ఏ ప్రాబ్లంతో వచ్చారమ్మా? దగ్గు నాన్న. ఏంటి ఇప్పుడు నుంచి అన్ని నాకు చెప్పండి. దగ్గు ఇలాగా ఇంచుమించులో వస్తుందండి, తగ్గుతుంది. 6 నెలల నుంచి కంటిన్యూగా ఉంటుంది. ఏమి తినకపోయినా, ఆయిల్ ఫుడ్ అది ఏం తినకపోయినా గబుక్కుని ఏ పండు తిన్నా గబుక్కుని అది పొలం అన్నట్టు ఉండడం, దగ్గు రావడం. ఏమి తినకుండా అంటే మరి కారం తింటాం అనుకోండి, కూర అన్నం, ఆ దగ్గు వస్తుంది. కారం పడేసరికి. అంచేత మరి హోమియోపతి వాడితే తగ్గుతుంది. ఇప్పుడు ఏమవుతుంది? ఇప్పుడు అట్ ద ప్రెసెంట్ లో ఏంటి, ఎలా వస్తుంది? దగ్గు వస్తుందండి. అంటే గంటకి అరగంటకి ఎక్కువ దగ్గు వచ్చేది కంట్రోల్ అయింది. అవి అరగంటకి గంటకి వస్తుంది. వచ్చి దగ్గు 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 పొద్దున్న ఏదో మాట వచ్చి నవ్వుతుంటే దగ్గు వచ్చేసింది. దగ్గు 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 వచ్చి ఇదంతా కండరాలు పట్టేసి ఇదే చాలా ఇదే నువ్వు ఊపిరి పీల్చలేకపోయినా అలా కొంచెం మసిలుకొని చేసుకుని అలా పడుకుంటే కొంచెం సర్దుకుందండి. ఇంగ్లీష్ ట్రీట్మెంట్స్ అన్ని తీసుకున్నారా మీరు? ఇంగ్లీష్ ట్రీట్మెంట్స్ అన్ని తీసుకున్నారు అంటే 6 మాసాల నుంచి మీరు 3-4 డాక్టర్స్ కి అంటే ఈఎన్టీ స్పెషలిస్ట్ కి వీళ్ళందరికీ మీరు చూపించుకుంటారు. నాకు ఆల్రెడీ ఏంటంటే షుగర్ ఉందండి. అచ్చా, మీకు షుగర్ ఉంది? షుగర్ ఉంది, 5-6 ఏళ్ల నుంచి షుగర్ ఉంది. తర్వాత బీపీ ఏమో షుగర్ టాబ్లెట్స్, బీపీ మాత్రలు యాజ్ ఇట్ ఈస్ గా వాడండి. అది ఎట్టి పరిస్థితిలో మీరు మానకండి. హోమియోపతికి దానికి సంబంధం లేదు. ఓకే, నేను ఇప్పుడు ఇస్తాను మీకు మెడిసిన్స్ కూడా తెచ్చాను. అక్కర్లేదు అదేం చూపెట్టి. కొంచెం హార్ట్ ప్రాబ్లం కూడా కొంచెం ఉంది. అబ్బాయి గారి దగ్గర వాడుతున్నా. ఓకే ఓకే ఓకే, అబ్బాయి గారు మెడివల్. ఓకే ఓకే, నో ప్రాబ్లం లేదు. ఏది ఉంటే కూడా అది మీరు వాడుకోండి. దానికి దీనికి దగ్గునండి మరి. अभी काफ के प्रॉब्लम के लिए मैं आपको दूंगा, जो आप 6 महीने से आप सफर हो रहे हैं, आप देखिएगा, ठीक है? राइट. ఏంటమ్మా, ఏంటి ఎలా ఉన్నది ఇప్పుడు దగ్గు? దగ్గు తగ్గిపోయింది నాన్న. ఏంటి డాక్టర్ దగ్గర 3 దగ్గరికి వెళ్ళినా తగ్గలేదు. మీ చేతి మార్చి వల్ల ఇలా 3 రోజులకే దగ్గు తగ్గిపోయింది. నాకెంతో కలిసి వచ్చినట్టు అనిపించింది. ఏంటి ఇక్కడ హాయిగా ఉన్నాను నాన్న. అంతా బాగానే ఉంది బాబాయ్.